16వ తేదీ మార్చి నెల 2025వ సంవత్సరం. ఈ రోజు దేవుని వాగ్దానము. కీర్తనలు 91వ అధ్యాయము 14వ వచనము. అతడు నన్ను ప్రేమించుచున్నాడు గనుక నేనతని తప్పించదను. అతడు నా నామము నెరిగినవాడు గనుక నేనతని గనపరచదను. సహోదరి సహోదరులారా, ప్రభువుని ప్రేమించు వారికి ఎన్ని శ్రమలు వచ్చినా, ఎన్ని పోరాటాలు కలిగినా ప్రభువు వారిని విడిచిపెట్టడు. మన హృదయ అంతరంగమును ఎరిగిన దేవుడు ప్రభువుని మనం హృదయపూర్వకంగా ప్రేమించగలగాలి. ప్రభువుని ప్రేమించు వారికి ప్రభువే అన్ని విషయాలలో తోడుగా ఉంటాడు. ఎన్ని శ్రమలు ఇబ్బందులు వచ్చినప్పటికీ ప్రభువే వారిని విడిపిస్తాడు. అపవాది వారికి కీడు చేయాలని ప్రయత్నించినప్పటికీ ప్రభువే వారిని తప్పిస్తాడు. ప్రభువుని ప్రేమించే వారు ఎంతగానో ఆశీర్వదింపబడతారు. వారు మనుషుల నుండి గౌరవాన్ని పొందుకుంటారు. మనల్ని మనం తగ్గించుకొని మన మాటల ద్వారా, క్రియల ద్వారా ప్రభువుని గణపరచాలి. ప్రభువుని గణపరిచే వారిని ప్రభువు గణపరుస్తాడు. అతడు నన్ను ప్రేమిస్తున్నాడు గనుక నేను అతనిని తప్పిస్తాను. అతడు నా నామాన్ని ఎరిగినవాడు గనక నేను అతనిని గణపరుస్తాను అని ప్రభు అంటూ ఉన్నాడు. పూర్ణాత్మతో, పూర్ణ మనస్సుతో, పూర్ణ శక్తితో ప్రభువుని ప్రేమిస్తూ ప్రభువుని మనం గణపరచాలి. ప్రార్థన. పరిశుద్ధుడవగు ప్రభువా, మీ పరిశుద్ధమైన పాదాలకు వేలాది వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లించుకున్నాము తండ్రి. మరొక నూతన దినంలోనికి మమ్మల్ని క్షేమంగా ప్రవేశింపచేసిన దేవా, మీకే స్తోత్రం ప్రభువా. కేవలం పైపైన మాటల ద్వారా మిమ్మల్ని ప్రేమిస్తున్నాము అని చెప్పేవారముగా కాకుండా హృదయపూర్వకముగా మేము మిమ్మల్ని ప్రేమించాలి ప్రభువా. పూర్ణ ఆత్మతో, పూర్ణ శక్తితో, పూర్ణ బలముతో మిమ్మల్ని ప్రేమిస్తూ మీకు లోబడి జీవించాలి ప్రభువా. మా ప్రతి పోరాటాన్ని ఎరిగిన దేవుడవు ప్రభువా. మిమ్మల్ని ఆశ్రయించే వారిని తప్పకుండా రక్షించే దేవుడవు తండ్రి. మా ప్రతి పోరాటము నుండి యేసు నామంలో మాకు విడుదలను అనుగ్రహించి అన్ని కీడుల నుండి మమ్మల్ని తప్పించండి ప్రభువా. మమ్మల్ని మేము తగ్గించుకొని మా మాటల ద్వారా, క్రియల ద్వారా, మా జీవితాల ద్వారా మిమ్మల్ని గణపరిచే వారముగా మమ్మల్ని దీవించమని ఈ ప్రార్థనలో ఏకీభవిస్తున్న ప్రతి ఒక్కరిని పేరు పేరున దీవించి ఆశీర్వదించి అభిషేకించమని, వారు చేసే ప్రతి పనిలో మీరే వారికి తోడుగా ఉండి వారిని అన్ని కీడుల నుండి, అపాయాల నుండి మీరే వారిని రక్షించమని ఈ మా మనవులన్నీ యేసుక్రీస్తు వారి పరిశుద్ధ నామంలో అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమెన్.